އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ރިވާކުރައްވާފައިވޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވި، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަންމެންގެ ތެރެއަށް ނުކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ. ތިމަން ކަލޭގެފާނަށް އުއްމަތްތައް ދައްކާލެވުނޭ. ފަހެ ނަބީ ބޭކަލަކާ އެކު އެންމެ މީހެއްވި، އެބަހީ އެންމެ މީހެއް އީމާންވި ނަބިއްޔުން ވިއޭ. އަދި ނަބީ ބޭކަލަކާ އެކު ދެމީހުންވި ނަބިއްޔުން ވިއޭ. އަދި ނަބީ ބޭކަލަކާ އެކު 10 ވަރަކަށް މީހުންވި ނަބިއްޔުން ވިއޭ. އަދި ނަބީ ބޭކަލަކާ އެކު އެއްވެސް މީހަކު ނުވާ ނަބިއްޔުން ވެސް ވިއޭ. ދެން ލޮލު ކޮޅަށް އޮބާލާވަރުގެ ބޮޑު އަނދިރިގަނޑެއް ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. އެބަހީ މީހުން ގިނަކަމުން އަނދިރިގަނޑެއްގެ ގޮތަށް ފެންނަ ބައެއް ދެކެވަޑައިގަތީމޭ. އެހިނދު އެއީ ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ކަމަށް ތިމަން ކަލޭގެފާނު އުއްމީދު ކުރެއްވީމޭ. ތިމަން ކަލޭގެފާނަށް ދެންނެވުނޭ. މިއީ މޫސާގެފާނާ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނޭ. ދެން ތިމަން ކަލޭގެފާނަށް ދެންނެވުނޭ. ކަލޭގެފާނު ބައްލަވާށޭ. އެހިނދު ލޮލު ކޮޅަށް އޮބާލާވަރުގެ ބޮޑު އަނދިރިގަނޑެއް ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. އަދިވެސް ތިމަން ކަލޭގެފާނަށް ދެންނެވުނޭ. މިފަރާތަށާ މިފަރާތަށް ބައްލަވާލައްވާށޭ. އެހިނދު ކޮންމެ ދިމާލަކުން ވެސް ލޮލު ކޮޅަށް އޮބާލާވަރުގެ ބޮޑު އަނދިރިގަނޑެއް ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ. ދެން ތިމަން ކަލޭގެފާނަށް ދެންނެވުނޭ. މިއީ ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނޭ. މިބައިމީހުންގެ ތެރޭގަ ޙިސާބެއް ނެތި ސުވަރުގެ ވަންނާނެ 70,000 މީހުން ވެޔޭ. މި ހިސާބަށް ޙަދީޘް ކުރެއްވުމަށްފަހު، އެއީ ކޮން ބައެއްކަން ބަޔާން ނުކުރައްވާ އެކަލޭގެފާނުގެ ގެކޮޅަށް ވަދެވަޑައިގެންނެވިއޭ. ދެން ޙިސާބެއް ނެތި އަދި ޢަޒާބެއް ނެތި ސުވަރުގެ ވަންނަ ބަޔަކާމެދު ޞަޙާބީންގެ މެދުގަ ޚިޔާލު ތަފާތުވުން އުފެދިއްޖެ. އޭގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވީ، އެބަޔަކީ ﷲ ގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވެވަޑައިގެންނެވި ޞަޙާބީން ކަމުގައި. އަނެއްބައި ބޭކަލުން ވިދާޅުވީ، އެބަޔަކީ އިސްލާމްކަންމަތީ ދުނިޔެއަށް އުފަންވެ، އެއްވެސް ގޮތަކަށް ޝިރުކު ނުކުރާ މީހުން ކަމުގައި. އަދި މިނޫންވެސް އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވުނު. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނުކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބޭކަލުން ޚިޔާލު ތަފާތުވެވަޑައިގެން އުޅުއްވަނީ ކޮން ކަމަކާތޯއޭ؟ އެހިނދު އެބޭކަލުންގެ ވާހަކަތަކުގެ ޚަބަރު ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއޭ. އެބައިމީހުންނަކީ، އެބަހީ ޙިސާބެއް ނެތި ސުވަރުގެ ވަންނާނެ މީހުންނަކީ ބަދުފާލު ނުބަލާ މީހުންނޭ. އަދި މީސްތަކުން ކުރެ ރުޤްޔާ ކޮށްދިނުމަށް ނޭދޭ މީހުންނޭ. އަދި ފާރުގަނޑުތަކުގަ ފަރުވާގެ ގޮތުގަ ދޮން ދަގަނޑު ނުޖައްސާ މީހުންނޭ. އަދި އެބައިމީހުންގެ ވެރި ރައްބަށް ވަކީލު ކުރާ މީހުންނޭ. އެ ހިނދު ޞަޙާބީން ކުރެ ޢުއްކާޝާ ބުން މިޙްޞަން ތެދުވެވަޑައިގެން ދެންނެވިއޭ. އެމީހުންގެ ތެރޭގަ ތިމަން ލައްވާތޯ ﷲ އަށް ދުޢާ ކޮށްދެއްވާށޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. ތިބާ ވަނީ އެމީހުންގެ ތެރެއިންނޭ. ދެން އެހެން ބޭކަލަކު ތެދުވެވަޑައިގެން ދެންނެވިއޭ. އެމީހުންގެ ތެރޭގަ ތިމަން ލައްވާތޯ ﷲ އަށް ދުޢާ ކޮށްދެއްވާށޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. އެކަމުގަ ޢުއްކާޝާ ތިބާޔަށްވުރެ ކުރިއަރާ ހިނގައްޖެ. މިއީ އެ ދުވަހެއްގަ އެންމެހާ މީސްތަކުންގެ ޙިސާބު ބެލެވޭ ދުވަހުގަ މާތް ﷲ ގެ އަޅުތަކުން ކުރެ ބައެއް އަޅުތަކުންގެ ޙާލަތެއް. މި އަޅުތަކުންނަށް މި އުފާވެރިކަން ލިބިފާވަނީ ދުނިޔެމަތީގަ އެބައިމީހުން ކުޅަ ޢަމަލުތަކުގެ ސަބަބުންނޭ. މަޙްޝަރުގެ މައިދާނުގަވާ ކޮންމެ މީހަކުމެ މި އަޅުތަކުންގެ ތެރޭގަ ވޭތޯ އެދި އެދި ތިބޭނެ. މި މާތް އަޅުތަކުންނަށް ހުރި އުފާވެރިކަމެއްގެ ބޮޑު ކަމާއޭ. މާތް ﷲ މި އަޅުތަކުންގެ ތެރޭގަ އަޅަމެން ލައްވާށި. އާމީން.